太后過身前，封送特詔，疏失回京赴任。此舉震動朝野屬地，因此多方重金為涯，在聖上面前多施計謀，揚其劣舉。官場欽差，我得理，拿人錢財食安利，無將人來呀，強勢輸啊毋知，一來二去，上下數十，哪曉得3年裡哦，你早有皇帝。頭下既經投訴，將反對疏失个幾本奏議放在皇上个案頭，算準時辰，正係推白處罰之良機。唉，皇上啊，太后過身既經1年了呢，皇上，你愛保重若个龍體啊！如此優柔寡斷，茶飯不思，實在令人掛煩哦。 唉， 皇上，你就加減仔食一息仔嘛。 放在桌項。 皇上啊，這道肉當出名，你就食一口嘛。味緒甚佳。 好食。 好食。這肉適宜瑪瑙，味醇汁濃，入口即化，食後還有餘香啊！有麼个名堂啊？ 這安到東坡肉。 哈？東坡肉？係蘇東坡个東坡無？ 就係該蘇東坡个東坡。皇上啊，蘇東坡還為此寫了豬肉粽哦。 啊？麼个啊？豬肉粽？淨細鑊，慢滴仔火，少滴仔水，炒到軟軟煙不起，愛幾次熟莫催急，火候就是幾次米來幾次米。 哈哈哈！該這蘇東坡也真鬼才啊！ 請皇上恕罪哦！ 做麼个？ 𠊎毋敢講。 朕恕你無罪，麼个事你快說啊！ 就係這肉。 仰般？ 這東坡肉啊，其實係黃種人日日愛食个。因為皇上啊！當婆做啊惡啊，又當話短啊，旁勢欺壓人，係貪啊官啊！ 皇上仰般會？狀元啊，講啊話，別處有說啊，清廉啊，身啊歹，品行啊，會短啊。 皇上啊！皇上請啊，毋好話譴啊，真經就話在啊，你面啊前啊。孔融啊，到啊，當婆話了啊，就係發啊聲啊，該年啊，年啊。 百姓个怨言。 係啊，皇上，太后在世時被人蒙蔽，𠊎俚都毋敢講哦。蘇東坡惡名揚天下，老百姓對佢痛恨不已，恨不能食佢个肉，剋佢个骨。故所，天下毋單淨皇族，普天世界之上，處處都有東坡肉好賣呀。 此話當真？ 千真萬確啊，皇上，蘇東坡仰般對得起死去个太后啊？ 這日，數位大臣條列上奏，蘇氏之非，朕還毋相信啊！已經百姓个心聲，朕豈能輕饒於他？好啊，好隻蘇氏啊！你也敢忘恩負義，枉費太后對佢恩重如山，𠊎愛將佢貶到遠方，越遠越好。啊，小雲啊，今晡日係若个忌日，你過身啊，已經有3年了。這下，𠊎乜係60花甲个老人家，想𠊎一生，從少年得志，叱咤風雲，到貶謫邊疆，調回京城，一貶再貶，竟不知明日將往何處。天地之大，處處啊，係𠊎漂浪之所。天地之大，處處無𠊎容身之地。小雲啊，你先𠊎而去，𠊎孤身一人，千言萬語，又能講分麼儕聽？從恨此生非吾有，何時望共盈凝？夜闌風起，飄雲鬢，小舟將此死，江海來寄生。真想愛撐條小船，隨意漂流，遠離風塵俗事，不再自尋煩惱啊！ 三生石上叩金魂，霜月迎風不要輪。 深夜林中，麼儕在該吟唐詩？ 阿彌陀佛。 勿應！勿應啊！哎呀，𠊎多擺想愛尋你把酒言歡，奈何一生漂泊，總同你天各一方。今夜，你又仰般會來到這下？ 來探老友，平生知你，甚好遨載，特意尋你來打嘴鼓啊！ 勿應啊！𠊎也老了，𠊎乜悿了，心中个火啊，乜烏了，再也無力同人駁嘴。你這下來，來得堵好，𠊎心中好多个苦悶，想愛尋一個人，求個解脫，求個解脫啊！ 愛問麼个呢？ 勿應啊！𠊎蘇東坡，在這世間修行，想愛改善人生仕途，想愛為國盡忠，為百姓謀福。無想到，𠊎修行一生，居然發現回頭一望，正發現這个人世呀，原來已經變成地獄咧。 地獄不在人間。 係，人間就係地獄。 地獄不在人間。知啦。到這位，係呀，係呀，和尚啊，為師一生，正知世俗所想，為非係錯。過去𠊎可憐你，出家做和尚，一心想愛你還俗，想都無想過，你顛倒一生自由。𠊎一直認為，𠊎做得掌控命運，結果顛倒一生，分命運捉弄，不得自由啊！ 自由不自由，也不在命運，乜還知啊。月光轉清香處下，無恙偏向處偏歸。九萬里別沧海處，一千里何厭偏歸。習性本不必求通，各隨各自个因緣來行。出世入世，大成小成，本乎善心，都能成佛啊。須知萬般草木根苗入，一得春風就開花。啊，老友啊，你看。著，萬般草木金苗結，一得春風秋開花。 老爺。 萬般草木金苗結，一得春風秋開花。 老爺。 欸，仰般係你呀？阿不丟，夫人，夫人呢啊？ 老爺，頭下收到遠方來信，講佛印大師佢，佛印大師佢， 佢仰般？ 佢冤死了。慚愧老友冤相逢，此生雖已心相隨。夫人啊，夫人，原來到最尾啊，你還記得來渡𠊎啊！相當痛啊！多謝你，老友啊！當多多謝你！